อ๋อ ล่ะ เออ แล้วก็อันท่านด็อกเตอร์จิระ ตั๊ก คำลำ อ๋อ รู้จักผมนี่ เออ อ๋อ สาธุ สาธุ เออ ดีละ ผมไปจัดรายก๋านวิทยุ โอ้ ดี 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 เนี่ย ก๋านวิทยุอันวัดศรีเมืองเหลืองครับ วัดศรีเทา เออ ดีละ มีโอกาสก็มาจ้วยกั๋นออกนี่ก่ะ เนาะ จ้วยกั๋นเถอะ จ้วยกั๋นเถอะ ผมว่าดีมากเลย เดี๋ยวผมจะฮู้ สาธุ สาธุ ขอบคุณ ขอบคุณนะ ป้อ ขอบคุณครับ เจริญปอน โอ้ เป๋นว่าดีเจเก่า เจริญปอนแม่น้อย เจ้า แม่ เจ้า ฟังอยู่นะ เจ้า สาธุ เจ้า ขอบคุณ โอ้ ชัดเจนจัดดี ชัดเจนจัดดีเนาะ นี่ ขอบคุณมากๆ ตี้ได้โทร เจ้า วันนี้ฮ้อนเนาะ อาจ๋ารย์เนาะ นั่นน่ะ อากาศก็ฮ้อน ฝนค่ำตกเต้า เออ อย่าไปใจ๋ฮ้อนแล้วกั๋นเนาะ เออ จะไปหิ้นน่ะ ใจ๋ฮ้อนใจ๋หิ้นได้เนาะ ดีละ ฟังธรรม ขอบคุณเนาะ เจริญปอน เจ้า แม่น้อย เจริญปอน เจ้า เจริญปอน แม่อ้อย ไหว้สาเจ้า โอ้ บ่ได้ยินเสียงแม่อ้อยโทรหาเมินละนี่ เออ ไปว่า แต่ไปเมินหยังก่อ โทรไปรายก๋านอื่น บ่ได้โทรรายก๋านสิริธรรม ใค่จะตัดเวลาก๋านเวลางานเนาะ อ๋อ พอดี พอดี วันนี้เข้ามาเจ้าน้อย เข้ามาบ้านนี้ อ๋อ แต่งมาต๋ามนี่ก่ะ มานั่งฟังอยู่เนี่ย จะได้พ่องวันนี้ ม่วนก่อ วันนี้อากาศร้อน อากาศร้อน ฟังชัดเจนดี เจ้า ชัดเจนดี นี่ เจ้า รายก๋านนี่ปาหื้อใจ๋เย็นลงเนาะ เออ บ่ฮ้อนแล้วเนาะ เออ เดี๋ยว แต่มันฮ้อนยังโย้นก่ะ เออ เนาะ พัดลมมันเอามา เออ พัดลมก็เอาลมฮ้อนมาเป่าหื้อละ โอ้ เป๋นหยังอดเอาเนาะ เออ เจ้า เดี๋ยวเปิ้นมีแอร์ละ เป๋นก๋ำลังใจ๋ สาธุ ขอบคุณแม่อ้อยเนาะ เจริญปอนเนาะ เจ้า เจ้า เจริญปอน แม่น้อย แม่น้อย เจ้า แม่น้อย เจ้า ปิ๊กบ้านแล้วยัง ปิ๊กมาแล้วเจ้า อ๋อ นึกว่าอันไปนอนบ้านแม่วันนี้ยังม่วนอยู่ เออ พักผ่อนเจ้า มื้อคืนเนี่ยจะได้ไปส่งเปิ้น แล้วก็เปิ้นบ่ฮู้ตี้อะ เออ เปลี่ยนกั๋นส่ง นี่แหละน่ะ เปิ้นมาเอาครัวบ้านแม่แล้วก็ เดี๋ยวเปิ้นไปเปิ้นก็บ่ฮู้ว่าตางตี้ออกจะไปไสหน่อย อ๋อ แล้วแม่ก็เลยไปส่งน่ะ อ๋อ ส่งกั๋นไปก็ประเดี๋ยวนี้ก็แม่ก็มาอยู่บ้านเจ้าแล้ว อ๋อ ดีละ ดีละ สาธุ ยังว่ากั๋นเนาะ มีหมู่มีเปี้ยงเลี้ยงแชร์น้อยลอ ม่วนน้อย ดีละ ดีละ จวนกั๋นมาเนาะ วันตี้ 13 เมษา มาอันสืบจะต๋าหลวง วัดมิ่งเมืองมูลเนาะ อ๋อ วัดท่านแหละ สืบจะต๋าหลวง แล้วก็ตอดผ้าป่าครอบครัว เออ มาร่วมตวยกั๋นเนาะ เจ้า สาธุ สาธุ ขอบคุณแม่น้อย เจริญปอน เจ้า อ้าว สายใดตี้ตะกี้โทรมาแล้วมันจนมันซ้อนกั๋นก็โทรมาใหม่ 064-949-5999 นะ เออ อะหยังก่อ แม่เพ็ญศรี เออ เดี๋ยวก่อนเนาะ ฮับสายกำ เจริญปอน เจริญปอน เจ้า เจ้า อาจ๋ารย์เจ้า เจ้า แม่ อันนี้โยมแม่นิตยา บ้านแก่งหัวลิน ในเมืองลำปาง อ๋อ เจ้า แม่นิตยา เจ้า เจ้า ฟังท่านมาเมินแล้วเจ้า แม่น แต่ก็บ่ได้โทร เมินแล้วเนาะ บ่ได้โทร คนมันโทรเยอะเนาะ ฟังเปิ้นเอา เออ คนก็โทร เป๋นอันว่าม่วนเนี่ยนะเจ้า เจ้าก็ติดต๋ามตลอดนะ โอ้ อนุโมทนา เจ้า เจ้า สาธุ เดี๋ยวอันเจ้าจะจวนลูกไปสืบจะต๋านะเจ้า เออ เจิญเนาะ วันตี้ 13 เมษา 9 โมง 39 นาทีแม่ เจิญมา เจ้า เนาะ เจ้า เนาะ ขอบคุณพระอาจ๋ารย์ไว้เนาะ เจ้า เจริญปอน อยู่ดีมีสุขเจ้า เจ้า เจ้า โยมจิราพรก็ได้ตั๊กมาบอกว่า อันตี้แม่ฟองจันทร์เนาะ แม่ของเปิ้นเนาะ พระจันทร์ได้สั่งแป๋งจ่อนะ แป๋งจ่อพญายอ เออ ตี้นี่นี่นะ บ้านประตู๋ม้านี่ เออ เปิ้นว่าเปิ้นแป๋งขาย ก็เลยสั่งเปิ้นไว้ซะแล้ว เปิ้นว่าบ่าเดี่ยวนี้เรียบร้อยแล้วเนาะ มาเอาได้ เดี๋ยววันพูกจะไปเอากั๋นเนาะ นะ แม่ อัน เออ แม่จันทร์ฟอง ไปบอกว่าแม่ฟองจันทร์ แม่จันทร์ฟองนะ เออ เปิ้นแป๋งตุงพญายอ ตุงปี๋ใหม่อะ นะ ใผศรัทธาญาติโยม นะ ใผไปอุดหนุนกั๋นได้เนาะ เอามาตานปักเจดีย์ทรายหยังต่างๆ ได้ เจริญปอน ไปจ๋าเจ้า เจ้า แม่หยังก่อ แม่เทียนเจ้าหนองยาง อ๋อ เจ้า แม่เทียน แม่เทียน สาธุ เจ้า ได้เณรน้อยไปแล้วเนาะ ได้แล้วเจ้า เออ ยอดเต็มแล้วก้า ฮะ เจ้า พระมหาสมภารเปิ้นมาแว่ อ๋อ เจ้า สาธุ สาธุ บ้านโยมแม่นี่สามตั๋วแล้วแม่ โอ้ แม่นั่น ดี ดี กระจายกั๋นไปเน่อ เจ้า ฟังอยู่ตึงวันนะพระอาจารย์ โอ้ อนุโมทนา ขอบคุณมากมาก ฟังเนี่ย ฟังแต่อยู่โยมแม่ก็ฟังเนาะ โอ้ อนุโมทนา เสียงสีเป๋นหวัดนี่ ฮะ เจ้า บ่ค่อยสบายค่ะ เออ เออ อากาศ อากาศบ่ค่อยดี เจ้า เออ เอ๊ะ เจ้า อ้าว ได้อ้นได้ก็เลยโทรหาพระอาจารย์ เออ ขอบุญฮักษา หายเร็วๆ เน่อ เจ้า เจ้า ไหว้สาธุ เจ้า เจริญพร เจ้า บุญฮักษา เจ้า เจ้า ศรัทธาฟังอยู่ตังบ้านตังจองเน่อ ขอหื้อสุขภาพแข็งแรงอยู่ดีมีสุขนะ แล้วก็โยมอะหยังนี่ เกษณีนะ ได้ฟังเฟซบุ๊กไลฟ์นะ ไหว้สาอนุโมทนาสาธุนะ เปิ้นว่าป้าฟังจากก๋างเวียงเจียงใหม่นะ อนุโมทนาโยมแม่เกษณี แล้วก็แม่เพ็ญศรี ตะกี้เปิ้นว่าหยังก่อเนี่ย ฝากบอกแม่แก้วอี้กา ฝากบอกยายแก้ว สิงห์แก้วนะ ลูกสาว ว่าฟังอยู่ตี้นนทบุรี ได้ยินเสียงแม่หวานขนาดเจ้านะ เออ แม่แก้วกาดโป่ง ตะกี้เปิ้นโทรมา เข้ารายก๋าน แม่เพ็ญศรีอยู่นนทบุรีฟังเนาะ โอ้ บ่าเดี่ยวนี้อยู่ตี้ไหนก็ฟังกั๋นได้เนาะ เออ รายก๋านธรรมะนะ ไปสู่บ้านสู่จองนะ สู่หอสู่เฮือนนะ หื้อศรัทธาได้ฟัง บ่าเดี่ยวนี้ โอ้ สะดวกสบายเนาะ ศรัทธาญาติโยมตังหลาย บ่ใจ้เฉพาะฟังวิทยุแล้วนะ มีโทรศัพท์มือถือ มีเฟซบุ๊กก็เปิดเฟซบุ๊กได้ ใผมีเป๋นเปื้อนเฟซบุ๊กของพระอาจ๋ารย์นะ ภานุวัฒน์ แสนคำเนาะ ก็ติดต๋ามฮับฟังกั๋นได้ ค้นจื้อเอาก็ได้ก้าเนาะ เออ ก็กดติดต๋ามกั๋นได้ หรือแชร์นะ ต่อๆ กั๋นไปนะ หื้อศรัทธาตี้อื่นเปิ้นก็ได้นะ ฟังไปตวยกั๋นได้เนาะ ก็ถือว่าเป๋นสะพานบุญเนาะ หื้อเป๋นธรรมทานเนาะ หื้อเป๋นธรรมทานเนาะ ก็ได้บุญกุศลตวยกั๋นนะ ศรัทธาญาติโยมตังหลาย เอาละ ก็เวลาหมด หมดเวลา ขอลวดลาศรัทธานะ ไว้เพียงเต้าอี้ก่อน ขอกราบอนุโมทนาขอบพระคุณในเมตตาธรรมของผู้อำนวยการคลื่นสีขาวเพื่อชาวประชา ท่านอาจารย์พระครูอภิวัฒนวิกรมก็ดี ท่านอาจารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ผู้อำนวยการคลื่นสถานีวิทยุวัดฝายหินก็ดี วัดพระบาทอุดม หลวงพ่อเจ้าคณะอำเภอฝางก็ดีนะ ตี้ได้เชื่อมสัญญาณหื้อรายก๋านสิริธรรมกำเมือง ไปสู่บ้านสู่จองนะ ศรัทธาหลายจังหวัดนะ ได้ฟังไปพร้อมกั๋นนะ ขออนุโมทนาขอบคุณศรัทธาตี้ได้ติดต๋ามนะ ฟังรายก๋านสิริธรรมกำเมืองทุกช่องทาง ขอกราบขอบพระคุณพระมหาเถระ พระเถรานุเถระทุกต๋นทุกองค์ตี้ได้หื้อก๋ำลังใจ๋พระครูสิริธรรมบัณฑิต ในก๋านออกรายก๋านสิริธรรมกำเมืองทุกวันทุกวัน ขอความสุขความเจริญจงมีแก่ทุกท่านทุกคน อายุมั่นขวัญยืน อยู่ดีมีสุข สุขภาพแข็งแรงทุกท่านทุกคนเน่อ